วัสดีครับ ครับพี่น้อง มื้อนี้บ่าวมีมาหา ได้เนื้อได้หยังมาหา มาฉลอง 15,000 ว่าซั่น ครับ 15,000 คนติดตามเนาะครับเนาะ 15,000 สมาชิกเฮานี่แหละครับ พอดี ครับ ครับ ครบรอบ ครบรอบ 1 ปีบ่ 1 ปีบ่ ครับผม บ่ได้ใส่เบ็ดกบ คือสิบ่ได้ใส่ดอกคือหมดปีนี้ มีจั่งใดบุกกบบ่ใหญ่ ว่าใส่อยู่ ใส่อยู่ ใส่อยู่ คือเอาอยู่ดอก สมาชิกเฮาแฮงเร่งรัดให้ใส่แต่เบ็ดกบเด้ครับ พอดี ครับ ขอบคุณหลายๆ พี่น้องที่ติดตามบ่าวมีก็ได้ ที่ให้ห่างหายไปโดน ครับ ยากลำหน้าบ่ทันแล้ว ครับ ติดตามทุกคนแหละครับ ช่องเฮานั่นแหละ มันสิเฮ็ดอิหยังกินแล้วนี่บ่าวมี ใส่บ่ครับ อันนี้เมนูอิหยังล่ะนี่ พอดีว่าจั่งใด ซี้นก็บ่แม่นซี้นดีดอกพี่น้อง 100 กว่าบาท เฮาก็จำเป็น ทุนก็มาย่ำมาเย้ย โอ้ย มันถืกนี่แล้วเด้นี่ ล้างไหม ครับ ต้องล้างไหม ต้องล้างไหม ครับผมพี่น้องครับ เป็นจั่งใดครับ หน้าตาหัวหน้าทีมงานเฮายังรูปหล่อใสปิ๊งคือเก่าบ่ คือแหล่แท้ทางพี่นะ ตากแดด ตากแดด ตากแดดเนาะครับเนาะ ช่วงนี้บ่ว่างย้อนหยัง ให้บ่าวมีเป็นผู้อธิบายแทนซะเนาะ เข้าที่หว่านไว้มันตายพี่น้องบาด สไตล์หัวหน้าทีมงานบ่าวมีนี่ ช่องอีสานบ้านข่อยเองของสมาชิกเฮาทุกคู่ทุกคนแหละครับพี่น้อง ก็ยังยืนยันคำเดิมเนาะครับเนาะ เพิ่นดำพี่น้อง สไตล์พ่อดิษบาดนี่ เอ้า บ่าวมีพาไปคร่าวๆ สไตล์พ่อดิษเพื่อนๆ นี่ ดำพี่น้อง มื้อละเล็กละน้อยดำ เขาเจ้าเซาดำ เพิ่นก็บ่เซาคือเก่า แต่กี้แถวนี่บ่เกิด เพราะเพิ่นเอาบริเวณนี้ได้ เพิ่นก็ไปดำพุ้นเนาะครับเนาะ บาดมื้อนี้เพิ่นว่าสิกินแขนนำนี่แล้วล่ะพี่น้องผม นี่แหละครับแนวเหลีย บ่าวมีก็มาจอบเบิ่ง เอ๊ะ เหลียหลายแท้ว่าซั่น นี่พี่น้องผม ก้าก็สิประมาณสี่มัด ก้าเหลียสี่มัดเนาะครับเนาะ เออ คันว่าง คันบ่ได้ฟ้าวไปเปิดร้านก็สิว่าดำให้เพิ่นหัวขวนอยู่ดอกพี่น้อง ส่ำนี่แหละครับ ก้าก็สิประมาณสี่มัด ดำห่างๆ เอา เป็นจั่งใดพี่น้อง หัวหน้าทีมงานบ่าวมีนี่บ่ธรรมดาเด้พี่ ดำเอาเกินแล้ว บ่ต้องอาศัยไผพร้อมเพิ่นว่า อยู่ถงอยู่ท่าเฮ็ดไปมื้อละเล็กละน้อยแล้วอีหลีพี่น้องผม เอ้า บาดนี้เฮาก็ไปเบิ่งว่าเมนูฉลอง 15,000 ซับสไครบ์ 15,000 คนติดตามของสมาชิกเฮาทุกคู่ทุกคนล่ะครับ ช่องนี้ กล้าเว้าเลยเนาะครับเนาะ แล้วก็ฉลองครบรอบ 1 ปี พ่อดิษเพิ่นสิพามาเฮ็ดหยังกิน ก็คอยติดตามเบิ่งพี่น้อง ซี้นก็อาจสิบ่ได้ซี้นดีปานใดก็บ่เป็นหยังพี่น้องผม ก็ธรรมดาอยู่ดอกเนาะครับเนาะ สมาชิกเฮาบางคนก็บอกลาบงัว ลาบนะ สิลาบบ่พ่อดิษ เออ ซี้นใส่ได้อยู่บ่ ได้ คั่วบ่ ได้ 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 อ๋อ ซี้นลาบได้อยู่ว่าซั่นพ่อดิษว่า ลาบนำ คั่วนำ เทิงลาบเทิงคั่วเนาะครับเนาะ สองเมนู เบิ่ง ต่อไปเพิ่นสิ พอเฮ็ดนาแล้วล่ะ เบ็ดกบ สัญญากับพี่กับน้องไว้ อย่าลืมเด้อครับ พ่อดิษต้องเฮ็ดเด้อครับเด้อ เฮ็ด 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 เพราะว่าสมาชิกเฮาผู้ที่เพิ่นอยากเบิ่งเบ็ดกบ ผู้เพิ่นอยู่ไกลครับพี่น้อง ใช่อยู่ สมาชิกผู้เฮาอยู่ไกล ต่างประเทศ หรือว่าต่างจังหวัดจั่งซี้นะ เพิ่นบ่มีโอกาสได้ใส่ แต่กี้เพิ่นก็หาอยากหากินคือกัน เพิ่นแนะนำมา ต้องเฮ็ดเด้พี่น้อง ใจเขาใจเฮา เพิ่นอยากเห็น เฮาก็บ่ได้เหลือบ่ากว่าแรงเนาะครับเนาะ แค่เฮ็ดเบ็ดแล้วก็ไปหาใส่ ได้บ่ได้มันก็อีกเรื่องหนึ่ง คือจั่งบ่าวมีไปยามบ่วงบ่ได้นี่แหล้ว ลาบ ลาบกับคั่วติครับผม ตำเครื่อง ครับ ครับ เดี๋ยวเครื่องบ่าวมีไปหามาตำเองเนาะครับเนาะ เอา คำนี้ก็ถือว่าพอทนอยู่แล้วครับพี่น้องผม ถือว่าไอ้กุนเราเอาซี้นดีให้แน่อยู่ดินี่ คิดว่าเป็นซี้นไอ้นี่ พุ้นน่ะ นี่ดอกบ่ลาบพี่น้อง ครับ แม่น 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 มันแดงดีอยู่พอดี อ่ะ มาอยากมากินง่ายนำกันเด้อครับพี่น้องเด้อ กับภาคตูดกินกันดาขาดเหมือนเดิมคือเก่าพี่น้องผม คลิปนี้อย่าลืม คันบ่าวมีได้มาตูดมาได้กินแล้วก็คันดากบ่ขาดบ่ยอมเนาะพี่น้องเนาะ เอาเกินท้องเพพี่น้อง คันสิบอกว่าเป็นบ่าวมีท้องเพก็คือสิบ่คือปานใด ย้านหุ่มกัน ไปหาเครื่องกันบาด ตะไคร้เนาะ พ่อดิษเนาะ หาเลย หาเลย ครับ มันก็หลายหั่นเด้ เอาใส่ก็สิพอได้อยู่ดอก โอ้ย ไข่ ไข่คักไข่เนี่ย เออ ขั่วซี้น พี่น้อง ตะไคร้ได้แล้ว เหมือนเดิมคือเก่าพี่น้อง ตั้งแต่ปีกายนี่บ่ฮู้บ่ดิด ไอ้กะเพราป่าต้นนี่ นี่พี่น้อง เพิ่นว่าหลายปีแล้วว่าซั่น กะเพราป่าซุมนี่ เป็นเยี่ยงบุญเยี่ยงคุณคักนี่พี่น้อง ปีกายก็ได้ปิดใส่ขั่วหนูขั่วนกนำกันหลายอยู่เนาะครับเนาะ ปีนี้ก็ยังคือเก่าพี่น้อง เพิ่นสิว่าบ่าวมีตั๋ว เบิ่งเอาเด้อครับเด้อ กกฮูงก็ได้ นี่แหละ นี่แหละ กกฮูงเพิ่น ที่นี่ก็เป็นป่ากะเพรา หอมพี่น้อง กะเพราป่า โอ้ มีผู้ถืกลอตเตอรี่เลขท้ายเด้อพี่น้องเด้อ แม่ออก พ่อดิดนี่เอง เดี๋ยวมันออก 10 ตัว สองตัว ฮะ สองตัวล่าง 10 เนี่ยครับ เพิ่นว่า 10 อยู่เด้ โอ้ งวดก่อนวันนี้ฝัน ครับ มันมาออกงวดนี้ งวดก่อนมันออก 02 ครับผม ครับพี่น้องผม หัวหน้าทีมงานเฮาพ่อดิดเพิ่นๆ ก็ได้ซอยไปเรียบร้อยแล้วนะครับเนาะ ซี้นสิขั่วเฮาพี่น้อง ที่นี่บ่าวมี บางหันเป็นหยังจังได้หยุดชะงักไปติ บ่าวมีแล่นเข้าไปเอาเครื่องพี่น้องผม แล่นไปเอาเครื่องมาใส่ขั่วเนาะครับพี่น้องเนาะ เครื่องสิใส่ลาบเฮานั่นล่ะ บักวงบักเวอ หัวหงหัวหอม กระเทียมหมู่นี่ล่ะพี่น้องผม เครื่องพริกแกงเฮานำ อ่ะ ขออนุญาตเด้อพี่น้องเด้อ บาดนี้บ่าวมีขออนุญาตเตรียมตัวตำคงตำเครื่องเฮาก่อนพี่น้อง คันสันบ่แล้วเด้ เอ้ย ใบขี้ตูดขั่วซี้นเพิ่นว่าบ่ตำละ เพิ่นว่าให้ถิ่มลงเป็นใบมันสิดีกว่าว่าซั่น เรียบร้อยเนาะครับพี่น้องผม เครื่องเฮ็ดมันลงไปพี่น้องบาดนี้ เนี่ย บ่เป็นตาใหม่ทั้งหน้าเพิ่นตัวล่ะ โอ้ย ใครแม่นบ่ หมวกผมนี่แหละครับผม โอ้ย เอา ขั้นตอนต่อไปมึงกันนะบาดนี่ ครับผม เอาซี้นลงไปพี่น้องผม บ่เว้าบ่จา ว่างหันเจ็บคอเทิงไอ มันสิว่าบ่าวมีเป็นกืกบ่ มันสิว่าอีกละ เฮ้ย บ่าวมีบ่เว้าแฮงดีบ่พี่น้องผม นี่ สูตรสไตล์ขั่วซี้นของบ่าวมีนี่ เบิ่งเอาพี่น้อง เครื่องก็ตามสเต็ปแหละครับ ข่า หัวสิงไค ใบขี้ตูด หอม กระเทียม พริกแห้งครับพี่น้องผม เบสิกต้นๆ คันมีอยู่ท่งก็ ผู้ใดนอนท่งนอนนา หือมีบ้านมีซอง เตรียมติดคอกติดครัวไว้แล้วพี่น้องผม มันต้องได้ใช้ประจำเนาะพี่น้องเนาะ โอ้ ครับผมพี่น้อง ผู้ใดเนาะนี่พี่น้องผม น้องสาวพ่อดีดว่าซั่นเพิ่นว่า จักสิอันใดสิติดท้องกันแน่ก็บ่ฮู้ล่ะพี่น้อง เอ้า อยู่ไสล่ะนี่พ่อดีด ครับ เว้าน่วงหัวม่วนหยอกกันเด้อครับเด้อ ครับ พุ่นน่ะ มุยลุยอยู่พี่น้อง ปานสาวนักเรียน ม.ต้นเอาโลด โอ้ย พอตะเว็นสวยแน่ เฮ็ดจั่งใดล่ะหั่นนี่ พ่อดีดเอ้ย นี่ก็ เป็นจั่งใดพี่น้อง กล้าสี่มัดแม่นบ่ครับ พ่อดีดนี่ คิดว่าให้พอแม่นบ่ บ่พอก็หลกใส่ ที่บ่าวมีเห็นมังหันมันบ่กว้างปานนี้ ว่าสิมาเฮ็ดให้มันเป็นไฮ่นาน้อยหนึ่ง มันบ่แม่นดอกพี่น้องผม คนแนวนี้เนาะครับเนาะ บ่าวมีก็แฮงไข่แฮงได้อยู่ โอ้ พอดำได้พี่น้อง พอดำได้ ธรรมดาอยู่นะครับ การกลนการใดของเฮาก็ได้ บ่าวมีพาไปเบิ่งชัด ห้วย ไก่สิกินยังกินเด้นี่ สิออกมาก่อนบ่นี่เดี๋ยวนี้ กินข้าวก่อนบ่ เอา มา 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 เดี๋ยวบ่าวมีไปปรุงขั่วให้พ่อดีดมาปรุงลาบซะ แนวเพิ่นถนัด ไปไสล่ะครับเอื้อยนั่น ไปซื้อน้ำปานะให้พ่อดีดบ่ ซื้อน้ำปานะครับ อ๋อ มา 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 บ่าวมีปรุงเลยลูก ครับ ไป คุณน่ะเพิ่นปกไว้อย่างดีพี่น้อง เขาเจ้าว่าขั่วซี้นอย่าขั่วดนพี่น้อง แม่นบ่ครับ มันสิหยาบเนาะพี่น้องเนาะ เอา อันนี้บ่าวมีเสียอยู่ดอก สิปรุงเอาซะเลยล่ะพี่น้องผม ขั่วดนบ่ได้ว่าซั่น เขาเจ้าว่า ขั่วแต่พอไอ้นี่เนาะพี่น้องเนาะ ขั่วให้สุกนั่นแหละครับ แต่ว่าขั่วแบบบ่ดนเกินไปน่ะนะ มีหยังล่ะเครื่องปรุง ใส่ ครับพี่น้องผม เครื่องปรุงบ่าวมีสิใส่สองอย่างก็คือปลาแดกเนาะครับเนาะ ปลาแดกผสมน้ำปลาของพ่อดีดนั่นล่ะ มีตัวนำ แล้วก็สิมีชูรส คือว่าผงนัวเฮานี่เองพี่น้องนะ เริ่มต้นกันเลยพี่น้องผม หลายขึ้นหน่อยเหรอ มีสองอย่างพี่น้องที่บ่าวมีสิใส่ อ่ะ พอ คนบาดนี่ บ้า ขออนุญาตซิมเด้อพี่น้องผมเด้อ คุณนะ ใส่น้ำจักหน่อย นี่จังใดคือซิมน้ำก่อนบ่เดี๋ยวนี้ บ่าวมีบ่ถนัดซิมตอนโลดละไป เอ้ย ห่วย โอ้ย อยากออกงัวเลิกเด้อพี่น้องเด้อ อย่าว่าบ่าวมีเถาะ ลิ้นคนป่วย เอาขั้นตอนสุดท้ายบรรยายก่อนย้อนล่าสั่งฮีดมันลงไปพี่น้องผม กะเพรา เออ พุ่นนะ แซ่บอยู่ดอกพี่น้องผม แต่ว่ากัดบ่าวมีสิใส่น้ำอีกจักหน่อยอยู่ดอก มันขลุกขลิกเกินไปเด้นี่เนาะพี่น้องเนาะ ใส่น้ำจักหน่อยสักจุไฟ โอ้ บักดนบักดีพี่น้องผม ปรุงได้แล้วเนาะพี่น้องเนาะ คือพี่น้องว่าจั่งใดนี่ อ่ะ เอาละ ได้การเอาละ ได้เลิกแล้วพี่น้องผม กับหัวหน้าทีมงานเนาะครับเนาะ ซอยใบขี้ตูดลงไปแล้วพี่น้อง ด้วยปังตอเหลี่ยมบักใหญ่ เวอร์ เวอร์ ฮะ เวอร์ ใบเวอร์บ่ยัน เอาใบขี้ตูดผมเอามาอยู่เด้อยู่นี่ คือว่าคือใบเวอร์ เออ ใส่แบบนี้เหรอ ใบ เออ คันพี่น้องสมาชิกท่านใดฮู้ก็บอกทีมงานเฮามาแหน่เด้อครับเด้อ บักเวอร์ภาษาไทย ภาษากลางเฮานี่เอิ้นว่าจั่งใดพี่น้องผม บ่าวมีก็คิดอยู่เด้บาดนี้ นี่ ครับ หน่วยนี่ใบ นั่นหน่วยนี่ใบ ก็สิเวอร์บ่คือครับ มาเวอร์ เป็นไปได้บ่ บอกไม่พออะไร เอา บ่มาเวอร์สิวางใดซั่นครับ คือหยัง บ่จักคือกัน เนี่ย เริ่ม มันต้องเป็นไปได้แล้วครับพี่น้อง ว่าคำว่ามาเวอร์เนาะพี่น้องเนาะ เดี๋ยว เอ๊ะ เอา ขอความอนุเคราะห์จากพี่จากน้องเฮาเด้อครับเด้อ คันผู้ใดฮู้ว่าภาษากลางบักเวอร์เอิ้นอีหยังบอกบ่าวมีบอกทีมงานพวกเฮามาแหน่ครับ ผิดพลาดอีหลีน่ะ สิวางใดก็สิเอิ้นมาเวอร์ตั๊ว สักหน่อยก็เอิ้นบักเวอร์หั่นเด้ เอาไปแล้ว เอาไปแล้วครับ โอ้ เพิ่นลาบเอาเจาะ เป็นจั่งใดพี่น้องผม พู้น ห้วยผักลงไปแล้ว ใส่ใบบักเวอร์แทนใบขี้ตูด เพิ่นว่าความชอบส่วนตัวล่ะพี่น้อง มันกะ หลายคนก็เฮ็ดแบบนี้คือกัน บ่ใส่บ่เลียดเพิ่น ช้อน ใส่ของเก่าเลย ครับผม อ่ะ พริกข้าวคั่วผสมกัน หีดลงไป ลูกดงลูกโดดก็มีเด้อ พอดีเลย นี่ไหน อยู่ในถุงนั่นครับ ในถุงเฮา เดี๋ยวจะหมัก เว้ย ไอ้ลำคาญว่าซั่นพี่น้อง ใส่เบิดเลยบาดนี้ เต็มถุงอาเนี่ย จงไว้อีหยัง ครับผม นี่แหละครับพี่น้อง เฮ็ดอยากเฮ็ดกินแถวทางท่งทางท่าเฮา มีหยังใส่นั่น หยังนี่ น้องพรครับพี่น้องผม น้องพรเหมือนเดิมคือเก่า สำหรับเพิ่มความขม แซ่บ เป็นแซ่บ โพดน้อยโพด ใจสิเอาเกินปากบิดแล้วอ้าว เดี๋ยวหยังอีก แนวมันบ่ได้ใส่ผงนัว น้ำปลา โอ้ เสี่ยงพร้อมพี่น้อง เสี่ยงพร้อม ให้คิดเอาเด้อครับเด้อ บ่าวมีใส่ผงนัวได้หลายย้อนผู้ใด วู้ โอ้ โอ้ย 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 มันแม่นบ่พี่น้อง หลายๆ แซ่บหลาย โอ้ย แต่ว่าสีสันนี่ได้การพี่น้อง อันนี้บ่ทันได้ใส่เลือดเนาะครับเนาะ พอดี วิธีคนเขาเอิ้นลาบจั่งใดพอดี ลาบแบบ ครับ ยโส ลาบยโส นี่พี่น้องลาบยโส เป็นจั่งใดครับ เฮ็ดเองลาบเอง หมอหาร คันบ่แซ่บให้ไปหาหมอหาร เอา ก็เข้าใจกันได้เด้อพี่น้องเด้อ คำว่าบ่แซ่บไปหาหมอหาร ทางยโสเขาเว้ากันเอง เพราะว่าแต่กี้ก็โรงพยาบาลหมอหารเฮานั่นละ เอา เออ ใส่เลือดลงไปแล้ว สีออกมาเทพทันทีเด้อพี่น้องบาดนี้ อ๋อ ได้การแล้วบ่ครับ เลือดใส่ถุงเดียวพอ หรือว่าเจาะ บ่ต้องรอยเลือดรอยใดดอก ให้มันทุกสิ่งทุกอย่างมันพอดีคุย ใส่ข้นมันดำ อ๋อ คันใส่แล้วข้นดูๆ มันสิดำติ ได้ความรู้ใหม่พี่น้องผม เห็นบ่สี ป๊าด แดง โอ้ โอ้ โอ้ย เอาไปโตะเลยพี่น้องแนวนี่ สุดยอดครับ ทางไกลทางไกล ในประเทศต่างประเทศมาอยากมากินนำกันเด้อพี่น้องเด้อ กับลาบงัวสูตรยโสโดยหัวหน้าทีมงานพ่อดิษเพื่อนๆ ครับพี่น้อง และรายการตูดกินกันดาขาดพี่น้องผม ใส่ก่อนครับ ยกขึ้น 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 กระต่ายเขียวนี่แหละเฮา โอ้ กระต่ายเขียวพร้อม สีสันยอมรับว่าผ่านพี่น้องผม สุดยอด สุดยอด เฮ็ดอยู่ท่งอยู่ท่าแล้วหน้าตาออกมาได้แบบนี้นี่ บ่าวมีกล้าบอกเลยเนาะพี่น้องเนาะ คุยใหญ่ๆ พี่น้องผม คุยกันใหญ่ๆ เลยเนาะครับเนาะ แล้วก็ อันนี้บ่าวมีคั่วนี่ด้อยค่าไปเลยบาดนี่ ครับ มีสามขั้นแล้ว เอา แล้วก็คั่วซี้นพี่น้องผม เป็นจั่งใดพี่น้อง หน้าตา ครับ ใส่บ่ครับ ซ้อนมีแล้วครับผม มีแล้ว เอา บ่มีแต่ผักแบบล็อกๆ เลยเนาะ ผักเผือกบ่ต้อง กะลืมอีหลีเด้ มื้อคืนนี่ใส่เบ็ดพี่น้อง ครับผม ว่า ได้ตัวเดียวครับ นี่ได้ตัวเดียว ใส่เบ็ด ใส่เบ็ด มีหมวกพี่น้อง ใส่เบ็ด ใส่ห้วยนี่ ห้วยหัวหน้า หัวหน้าทีมงานเฮาใส่เบ็ดพี่น้อง ได้ปลาตัวหนึ่ง ตัวบักใหญ่หนึ่ง แต่บ่าวมีเบิ่งว่าคันสิเป็นปลาเข็งก็บ่แม่นเนาะครับเนาะ ปลานิลก็บ่แม่น ปลาทูชัดๆ 100 ปีสี่ศาสตร์ หัวหน้าทีมงานเฮาสิมาเล่นมุกแนวนี้พี่น้องเอ้ย ฮานำแหน่เด้อครับเด้อ เอานี่ครับพี่น้อง ทางไกลทางไกลเฮาเชิญมาอยากมากินข้าวงายนำกันพี่น้อง มันกะสวยแน่แล้วล่ะ ตะเว็นเฮาก็ได้ เมนูกะคั่วซี้นเนาะพี่น้องเนาะ บ่าวมีลงมือเองเลย แล้วก็ลาบงัว ลาบงัวสูตรยโสโดยพ่อดิษพื้นๆ หัวหน้าทีมงานเฮานี่แหละครับพี่น้อง แล้วก็ปลาทูปิ้งครับผม ผักกับ ผักอีหยัง ฮะ ผักอีหยังพ่อดิษ ดอกกังของ ต้นกังของ ต้นกังของกินได้อยู่ซั่นบ่ ต้นกังของพะนะพี่น้องผม ขม ขม เอา คันขมบ่าวมีกินก่อนเลย ต้นกังของ ใบกังของเนาะครับเนาะ ขออนุญาตคุยกับคั่วซี้นเบิ่งดูเย็น พี่ เอา กะลาบงัวบ่ จักแล้ว เอา บ่าวมีขออนุญาตกินกับอันนี้ซะ ให้พ่อดิษกินสลาบ เฮ้ย ขมพี่น้อง ขมแต่ว่า พอกินกับซี้นไปแล้วรู้สึกว่ามันนัว เข้ากันดีครับพี่น้องผม มา มาดิ ครับ นะ พี่น้อง พี่น้องมากินนำกันครับ เขาเด้อครับ ครับ ครับ เรื่องยโสนี่ครับนี่ คนยโสครับ ครับ แล้วว่าบ่อีหลอกนี่ กองใหญ่ครับ บ่ท้องดอก หรือว่าจิ้มหมูกระดิ่งนะ ต้องเข้าคุย ครับ คุยใหญ่ ครับ ครับ จะคำนี้หรอ ตามด้วย ตามด้วย ลูกโดด ปั๊บ ตามด้วย ครับ เทียมอีก กินเป็นแต่แซ่บแฮงพอดีนะ อ๋อ ผู้ใดมา ผู้ใดมา น้องสาวพอดีตัว เอ้า พอดีบอกว่า คันได้เฮ็ดแล้วก็ซิมให้พอดีจะคำเนี่ย ซิมก็ซิมพี่น้อง เอาทีมงานมันต้อง ครับ ก็เอาที่ให้กินได้เบิดล่ะ บ่ว่ากันพี่น้อง เป็นโจรก็เป็นโจรนำกัน ครับ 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 เอา โจรแบบใด โจรแบบโจรเสือใบ ลาบงัวครับ ลาบงัว ครับ ครับ เอ้า ผู้ท้าบ้านใดบ้าน อิหยังเหรอ อ๋อ เอาละครับพี่น้องผม มา มา มาพี่น้องผม มาอยากมากินนำกันเลยครับเด้อ ทางไกล ทางไกล ข้าวงายตูดกินกันดากขาดพี่น้องผม ใช่ก็เราไม่ได้ซิมเลย ใช่ครับ นี่เหรอ แซ่บบ่ ซิมเบิ่งพอดี เอ้า ให้พอดีเป็นผู้ว่า แมงวันครับ แมงวัน พอกินบ่ คือเก่า ครับผม นี่เห็นบ่พี่น้อง หัวหน้าทีมงานแฮงย่องคนบ่เป็นอยู่ ใจเก่า ซี้นมันอยากเหนียวจังหน่อย เพราะร่วมกันยำดีครับ พอโดนพอ แม่นบ่ครับ เชื่อว่า ฮะ เขากับเจียวบ่ขึ้น เนี่ย ก็ย้อนว่าเกิดเสีย คือขี้คร้านหากินซื่อๆ บ่ครับ เพิ่นจั่งใด มันบ่มี มันแม่กินพอทั้งบ่นอนหลับ พอยังชีพได้กู บ่สิจะให้ลดนะครับ ใส่แจ่วแซ่บบ่มึงกันนะ แต่เก่าพอดีตำแจ่วนี่มาตรฐานให้เด้ แจ่วผมบ่แซ่บ เอ้า คือบ่กินได้แนวนี่ ปลาใส่เบ็ดนี่ เอ้า พวกเราจะไปใส่ อ๋อ ปลาใส่ ปลาถืกเบ็ด ปลาถืกเบ็ดเพิ่นพี่น้อง ชิมก่อน เดี๋ยวหัวหน้าสิเครียด จุกไว้หน้าเด้นี่ เพิ่นน่ะ รสชาติ แซ่บครับ คือปลาทะเลวะ สรุปว่ามันบ่ล่ะพ่อทิศ ครับ ก็เลยตัวเดียวนี่แหละ ปลาแม่ไข่พร้อม ครับพี่น้อง ผมก็มาถึงช่วงสุดท้ายแล้วเนาะครับพี่น้องเนาะ ก็เชิญคือเก่าแล้วพี่น้อง ทางไกลทางไกลครับผม มาอยากมากินนำทีมงานเฮาเด้อครับเด้อ กับทีมงานอีสานบ้านข้อยเอง ตูดกินกันดากขาดพี่น้อง คลิปกินข้าวอยู่ท่งอยู่ท่าพี่น้องผม ท่ามกลางบรรยากาศลมคือจั่งยามหนาวเนาะพ่อทิศเนาะ เบิ่งยามลมพัดลมใดแล้วพ่อทิศ ลม ครับ แล้วน้ำแกงมันมา ครับผม แกงมัน ครับ ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าแหละครับพี่น้องผม ผิดพลาดประการใด คำเว้าคำจาการกระทำการแสดงออกทุกสิ่งทุกอย่างก็ถือเป็นการเว้านัวหัวม่วนเนาะครับพี่น้องเนาะ อย่าถือสาอย่าโกรธอย่าเคืองทีมงานเฮาเลยเนาะครับพี่น้องผม อยู่นำกันไปโดดๆ พี่น้องครับ 15,000 ซับแล้ว กะมาครบรอบ 1 ปีพร้อมพี่น้องผม กับลาบงัวขั่วซี้น ปิ้งปลาทู เพิ่นใส่เบ็ดได้มื้อคืนครับพี่น้อง พ้อกันคลิปหน้าเด้อครับเด้อ กับบ่าวมีและหัวหน้าทีมงานเฮาพอดีเพื่อนๆ กับทีมงานอีสานบ้านเวครับพี่น้องผม ขอบคุณครับ สวัสดีครับผม